নমস্কার গিরিগিথানি, মি কৃষ্ণকান্ত, বিএমটিভি থাপিলে সম্ভাষা জানাউরি। চাইনার বুহান সিটিগো যেপেইত্ত করোনা ভাইরাস যেপেইত্ত উৎপন্ন অসিল, ও বুহান সিটিগো এবাকা খুলে দেনা অইল। উপেই দাকহান কন্ডিশনহান যে উপেইর মানু তা হাব্বি মাস্ক পিদানি লাগতই, বারো সোশ্যাল ডিস্টেন্সিং ঔহান খানি ইয়ে করানি লাগতই বুলি। চাইনা এবাকা গ্লোবাল লিডারগো অনাকা বুলিয়া, যত হুকাং হুকাং দেশ আছে যেপেই করোনা ভাইরাসে আক্রান্ত নুয়ারা মানু আহিসি, উতারে তা এবাকা মাস্ক সাহায্য করের, টেস্টিং কিট সাহায্য করের, ভেন্টিলেটর সাহায্য করাত থেঙসে। তা হাব্বিরে নিজর আওতাত আনানিকা বুলিয়া এহান করেরহান বুলিয়া অর্থনীতিবিদ উতাই মাত্তারা। অর্থনীতিবিদে মাত্তারা তাই কিতা, আহের 1-2 বছরর ভিতরে চাইনা গ্লোবাল লিডারগো অইতই, মানে 1 নম্বরগো অইতই। এবাকা আমেরিকা 1 নম্বর পজিশনে আছে, হয়তো আহের 1-2 বছরর ভিতরে চাইনা আমেরিকারে ইয়ে করিয়া তা 1 নম্বরে গিয়া ফুইতইগা বুলিয়া মাত্তারা। আমি হার নাপাসি কিহান অইতই, কিন্তু আমি ভারতবর্ষরে আমি মনে করিয়ার ভারতবর্ষ তা আরাকউ আগুয়াইতই বুলিয়া, এ সিচুয়েশন এহানে ভারতবর্ষরে এমাটিক ক্ষতি নাও করেসে হানতে। আমেরিকার রাষ্ট্রপতি ডোনাল্ড ট্রাম্পে ভারতর প্রধানমন্ত্রী নরেন্দ্র মোদীরে ধন্যবাদ জানাইল। আমার ভারতবর্ষত্ত তা ম্যালেরিয়ার হজক আকতা তা ডিমান্ড করেসিল, তা রিকোয়েস্ট করেসিল, তা দেনার কা বুলিয়া, যেহান আমার নরেন্দ্র মোদীয়ে স্বীকার করল। হজক উগর নাংহান অইলতাই হাইড্রক্সিক্লোরোকুইন। এ হজক এগো ম্যালেরিয়া নুয়ারার পেশেন্ট উতারে দিতারাগো, মানে এগো ম্যালেরিয়া নুয়ারার পেশেন্ট উতাই খেইলে নুয়ারাহান আলোরগো। কতদিন আগে নিউজে দেসিলা তাই পাকিস্তানে যেতা করোনার পেশেন্ট উতারে ম্যালেরিয়ার হজক খুইয়া আল করতালা বুলিয়া, হয়তো ও খবর উহান পেয়া এ হজক এতালো করোনা ভাইরাসর ভ্যাকসিন হংকরানিকা হয়তো তা নিতেগা পারে। যদি উহান অর আমি আশা করিয়ার ভারতবর্ষে এ হজক এতা নিয়ামপারা প্রডিউস অর, আমার ভারতবর্ষেই ভ্যাকসিনগো ইনভেন্ট করতাই বুলিয়া আমি আশা করিয়ার। এ করোনা ভাইরাসর ইয়োহানাত মিজোরামেত্ত হব্বা পৌ আহান আহিল, নিয়ামপারা হারৌ লাগিল হুনিয়া। 95 বছরর বুড়িয়াগো, তেইর পেনশন উহান 14,500 টাকা পিএম কেয়ার্স ফান্ডে পুরা দান করিলতা করোনা ভাইরাসর কারণে, যাহাতে সরকারর তা হেল্প অক বুলিয়া। গিথানকগর নাংহান অইলতাই এনঘাকলিয়ানি। তেইর হেয়কগো আগে এমএলএগো আসিলগো, এমএলএগো থানার পিছে তা দৌ অইল, এবাকা তেই 95 ইয়ার্স ওল্ড। এহান ছাড়াও তেই নিয়ামপারা হসপিটালে মাস্ক যেতা ওতা তেই ডোনেট করেসে বুলিয়াও ওপেইর মানুয়ে বাগেইলা। নিয়ামপারা হারৌ লাগের গিথানকগর এ ইয়োহান দেহিয়া। এসাদে প্রত্যেক জায়গায় জায়গায় থাইলে নিয়ামপারা হারৌ লাগের, আমার সমাজেও নিয়ামপারা মানু করতারা, মি তানুরেও থাকাত জানাউরি। গিরিগিথানি, গেলগা কালি আসামর মাননীয় মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল আহিল শিলচরে, আয়া মেডিকেল কলেজে তা ময়না করলোগা, তা চেইলোগা, কিমে কিসাদে চলের তা। আয়া শিলচরে ডিসি অফিসেও আহিল, আয়া ডিসির লগে মিটিং কিতা কিতি করলো, করানি পিছে তা প্রেস বার্তা আহান করলো, তা কিহান মাতের গিরিগিথানি আকরুম হুনে দিকে, ভিডিও চা দিক। কাছাড় জিলাত সামাজিক দূৰত্ব বৰ্তাই ৰাখি 21 দিনীয়া লকডাউন কাৰ্যসূচী সফল কৰাৰ বাবে জনসাধাৰণৰ মাজত সচেতনতা, সজাগতা, সতৰ্কতা বৃদ্ধি কৰাৰ কামত আপোনালোকে যিখিনি কষ্ট স্বীকাৰ কৰিছে, তাৰ বাবে মই কাছাৰ জিলাৰ প্ৰতিগৰাকী সাংবাদিকক আন্তৰিকতাৰে ধন্যবাদ জনাইছোঁ। কাৰণ আমি সকলোৱে এতিয়া কৰ'না ভাইৰাছৰ বিৰুদ্ধে যুঁজ দিছোঁ। আৰু এই যুঁজত আমি মানৱ সমাজ জয়যুক্ত হ'ব লাগিব। অসমৰ 3 কোটি 30 লক্ষ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ 33খন জিলা ৰাইজ আমি ঐক্যবদ্ধভাৱে কোভিড-19ক পৰাভূত কৰিব লাগিব। গিরিগিথানি, হাইলাকান্দিতে যে গাঙহানাত করোনা ভাইরাসর যে পেশেন্টগো পেইলা, ও গাঙ উহানরে পুরা আইসোলেশন বা সেলফ কোয়ারেন্টাইনে থইলা আর কি, লক করে দিয়া। মানে উপেইত্ত গাঙ উহানাত্ত কোনোগো মানু বাহিরে যানা নুয়ারতাই। যদি কোনোগো যদি বাহিরে যানাহান অর, সবজি কিতা কিতি লনাহান অইলে তানুর বর্ডারগো থাইতাই। বর্ডারগোর হুবদে আরাক আকতাই গিয়া আনতাইগা, আনিয়া তানুরে বারো সাপ্লাই দিতাই। এহানেই ওহান। উপেই এবাকা যেগো হমানির পথ উগোদে পুলিশ কিতা কিতি তানু ডিউটিত থদেসি, কোনোগো যাহাতে 14 দিনকার ভিতরে কোনোগো উপেইত্ত না নুকুলানি, গাঙ উহান পুরা পরিষ্কার করে দেনা অইল, গাঙ উহান স্যানিটাইজেশন করিয়া দোনা টোনা করানি অইল। আরাক হব্বা ভিডিও আমি গিরিগিথানিরে দেহুয়ানি মনাউরি। সোনাপুরে হসপিটাল আগত্ত যেতা ডক্টর উতা করোনা পেশেন্ট চানার পিছেদে নিকুলতারাতা। 7 দিন করোনা পেশেন্ট চানার পিছেদে 14 দিন তানুরে সেলফ আইসোলেশনে থনা অর। মানে 14 দিন তানুরতা সেলফ আইসোলেশনে থনা অরতা, চানা অরতা, তানুরতা নুয়ারাহান অইতেও পারে, নাইতেও পারে বুলিয়া তানুরে আলাদা করানি অরতা। 7 দিনে আরাক আগো বারো রিপ্লেস করানি অইতই ডক্টর আগো। নুকুলানির সময় যেতা স্টাফ, নার্স, কর্তৃপক্ষ যেতা আসি হাব্বিয়ে তিলইয়া তানুরে ক্ল্যাপ মারানিও করলা, তানুরে কৃতজ্ঞতা প্রকাশ করলা। তানু নিজর জানর ভয় না করিয়া এ ইয়োহানাত, মহামারীহান চিকিৎসা করতারা। কিয়া বুল্লে নিয়ামপারা ডাক্তার চাইনাত্ত বা অন্যান্য দেশে আমি খবর পেয়ার যে এ পেশেন্ট এতারে চেইতে চেইতে তানু নিজে দৌ যিতারাগা বুলিয়া। হানতে ভগবানে তানুরে হব্বা করে থক। Very good. All the best for the next innings. Viraj. Congratulations. Well done. এবাকা নর্থ ইস্টে টোটাল 33গো করোনা পজিটিভ, যেতার মা আসামে 29গো, মণিপুরে দুগো, ত্রিপুরাত আগো বারো মিজোরামে আগো। ভারতবর্ষগো এবাকা গ্লোবালি 21 নম্বর পজিশনে আছে। এবাকা পেয়া ভারতবর্ষগো total corona patient অসিতাই 6237গো, যেতার মা মরেসিতাই 186গো, বারো রিকভার্ড ঠিক অসিতাই 569গো। কালি পৌহান পেইলাংতাই যেহান চাইনাত যেতা ঠিক অইয়া এসাদে গেসিগা করোনা ভাইরাসেত্ত, উতারে বারো যেবাকা blood sample test করানি অইল, বারো তানুরাং দেহা দেসে বুলিয়া। 50গর গজে মানুরাং দেহা দেসে। হানতে ভারতবর্ষত যেতা ঠিক অসি, উতা নিজরে নিজে আরাকো বাকরে থইতাই, ভারতবর্ষত এ জিনিস এহান আর দেহা না দোক, এহানে আমি ভগবানরাং প্রার্থনা করিয়ার। গিরিগিথানি পৌ এহান কিমে পেইলাং কমেন্টে মোরে বাগিবাং। আমার ইউটিউব চ্যানেলগো এবাকা সাবস্ক্রাইব না করলে সাবস্ক্রাইব করে দিক। এহান যদি ফেসবুকে দেহিয়া থাইলে ফেসবুক পেজ এহান লাইক করিক, বারো এ ভিডিওগো হাব্বিরে এবাকার কাই শেয়ার করে দিক। মি কৃষ্ণকান্ত সিনহা, নুয়া আরাক আপডেট আহানলো বারো ফিরিয়া আইতৌ। নমস্কার।